ក្នុងការរាប់អានក្នុងការមើលងាយ
hạt nung bokol mân có bay thơ ao chom chong nâng prepot nu la sop anemotani sop thvai bang kong prang sa chồng ơi đã lời con đã mẹ kia tro ca ai cầm chặt tục phây chồng rây sang sna prea ong nâu sop thang hai sát mê ni say pi bó ran prang rian prang sdap ất miên sốc na smak đầy ngọc bánh chấp trăm sốc clear cha tóc tàng pi lo đầy sóc nâng miên ruộng thó ngọc nhầm xóm bông cung buồng pra này lo ca prè ru prè thiệt này prè bất vinh sân tang ông prè con trai rót
សពអនុមោទនាសពអាចមនុស្សសពសត្វទាំងអស់បាននៅសេចក្តីសុខរួចចាប់ផុតទុកអំពីទុកទោសទាំងឡាយទាំងពួងដោយការដំពីការក្រុមហន្តរាយនេះផ្សេងផ្សេងសូមឲ្យបានបោះវាជាឆ្ងាយបាត់ទៅអងសពអនុមោទនាអឺបើអ្នកស្មូតស្អាតជាងតារាចម្រៀងអូទឹកប្រៀបអីជាមួយតារាចម្រៀងគេស្អាតណាស់បងថ្ងៃច័ន្ទនៅថ្ងៃច័ន្ទនឹងអត់ អត់តាំងទៀងទេប្រហែលទៅស្រុកទៅដឹងហើយមិនចាំអូនឆាប់ប្រាប់តារាចម្រៀងគេសាច់សគេស្អាតយើងតារាអីបងតារាស្មូតបែបពុទ្ធសាសនាគ្រឹះពុទ្ធសាសនាកាន់ធរកាន់អា